Hi students, a warm welcome to KSN classes. Today we'll discuss a few more concepts of the circuit which are so helpful to the intermediate students, paper 2B, and also for the CBSE students and all. So I'll discuss, first of all I'll discuss the equation of the curve. Let a C is equal to 0 be a circle. Let P x1 y1 comma Q x2 y2 be two points on the circle. Be two points on the circle. Then equation of the chord PQ is S1 plus S2 is equal to S12. This is the statement. I'll prove it. Now, I'll consider a circle. I'll take a chord. This is P x1 y1 and this is Q x2 y2. Now, S is equal to 0 means S is equal to x square plus y square plus 2gx plus 2fy plus C equal to 0. Now we'll see to find out this equation. To find the equation of this line, we need the slope. Of course, we can get the slope as y2 minus y1 by x2 minus x1. You can also write y minus y1 equal to y2 minus y1 by x2 minus x1 into x minus x1. This is nothing but the equation of this line itself. But if you write like this, how can you say that it is related to a circle? దీనికి ఈ సర్కిల్కి సంబంధం ఏంటి? ఇది కనుక ఇది ఒక మామూలు లైన్ ఈక్వేషన్, ఇదే కార్డ్ ఈక్వేషన్ అంటానికి ఈ సర్కిల్కి దీనికి సంబంధం ఏంటో చెప్పాలి. అంటే ఈ సర్కిల్లో ఉండేటువంటి కొన్ని టర్మ్స్ దీంట్లో ఉంటాయి, కానీ సర్కిల్లో ఉండేటువంటి టర్మ్స్లో ఉండే నొటేషన్స్లో కానీ ఇది ఎక్స్ప్రెస్ చేయాలి. లేకపోతే ఇది జనరల్ ఈక్వేషన్ అవుతుంది. వై మైనస్ వై వన్ ఈజ్ ఈక్వల్ టు వై టూ మైనస్ వన్ వై వన్ బై ఎక్స్ మైనస్ ఎక్స్ వన్ అంటే స్లోప్ అన్నమాట, అంటే ఎం అంటాం మనం. వై మైనస్ వై వన్ ఈక్వల్ టు ఎం ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్. సో ఇది జనరల్ సర్కిల్, జనరల్ లైన్. కానీ ఇప్పుడు మనకి కార్డ్ కావాలంటే మనకు వచ్చే లైన్లో ఈ జిఎఫ్కి సంబంధించి జిఎఫ్సి ఇట్లాంటివి ఏమన్నా కొన్ని టర్మ్స్ కనపడాలి. కనపడితే అప్పుడు ఆ సర్కిల్కి రిలేటెడ్ అని తెలుస్తుంది. సో ఫస్ట్ మనం స్లోప్ కనుక్కోవడానికి ట్రై చేయాలి. సిన్స్ పీఈస్ ఆన్ ద సర్కిల్, యూ కెన్ రైట్ లైక్ దిస్. పీఈస్ ఆన్ ద సర్కిల్ ఏమవుతుంది? ఈ పాయింట్ ఏమేమిటే ఎక్స్ వన్ స్క్వేర్ ప్లస్ వై వన్ స్క్వేర్ ప్లస్ టూ జి ఎక్స్ వన్ ప్లస్ 2fy1 plus c equal to 0. Since q is also on the circle, we can have x2 square plus y2 square plus 2gx2 plus 2fy2 plus c equal to 0. From these two equations, subtracting one from the other, subtracting one from the other, what happens? X1 square minus x2 square plus y1 square minus y2 square plus 2g into x1 minus x2 plus 2f into y1 minus y2 is equal to 0. Now, I'll write the x terms on this side and I'll take the y terms to the other side. X1 minus x2 into x1 plus x2 plus 2g into x1 minus x2 is equal to, if I take it to this side, it will become minus. So, minus local asanu, y2 square minus y1 square, and y2 minus y1 into y2 plus y1, it will be minus 2f into y1 minus y2, and plus 2f into y2 minus y1. I'll take x1 minus x2 common. If I take x1 minus x2 as common, I am left with x1 plus x2 దీంట్లో ప్లస్ 2g ఈజ్ ఈక్వల్ టు, ఇక్కడ y2 మైనస్ y1 కామన్ తీద్దాం, y2 మైనస్ y1 కామన్ తీస్తే y1 ప్లస్ y2 ప్లస్ 2f వస్తుంది. ఇప్పుడు ఇది తీసుకెళ్దాం, y2 మైనస్ y1 బై x2 మైనస్ x1. ఇక్కడ x1 మైనస్ x2 ఉంది,
x2 minus x అంటే దీనికి మైనస్ కామన్ తీసేయండి అంటే ఇలా తీసుకెళ్ళాం మైనస్ ఆఫ్ x1 plus x2 plus 2g by y1 plus y2 plus 2f ఇది స్లోప్ ఆఫ్ ది లైన్ ఇప్పుడు స్లోప్ ఆఫ్ ది లైన్ gf లోకి వచ్చింది ఇప్పుడు ఈక్వేషన్ ఆఫ్ ది కార్డ్ ఈక్వేషన్ ఆఫ్ కార్డ్ ఈక్వేషన్ ఆఫ్ ది కార్డ్ వాట్ ఇస్ ది ఈక్వేషన్ ఆఫ్ ది కార్డ్ y minus y1 is equal to m అంటే y2 minus y1 by x2 minus x1 into x minus x1 you can simplify y minus y1 is equal to you can write it minus x1 plus x2 plus 2g by y1 plus y2 plus 2f into y minus y1 into y minus y1 now you can simplify it y minus y1 into y1 plus y2 plus 2f is equal to x minus x1 sorry this is x minus x1 this is minus half x1 plus x2 plus 2g into x minus x1 x minus x1 is in the way y into y1 plus y2 minus y1 square minus y1 y2 లేదండి ఇది కూడా సింప్లిఫై చేసేద్దాం ఇలా వై వై వన్ ఇంకా సింపుల్ గా ఉండాలంటే వై వై వన్ ప్లస్ తర్వాత చూద్దాం వై వై టూ ప్లస్ టూ ఎఫ్ వై ప్లస్ మైనస్ వై వన్ స్క్వేర్ మైనస్ వై వన్ వై టూ మైనస్ టూ ఎఫ్ వై దిస్ ఇస్ వాట్ హ్యాపెనింగ్ హియర్ ఈ సైడ్ చూద్దాం మైనస్ ఎక్స్ ఎక్స్ వన్ మైనస్ ఎక్స్ ఎక్స్ టూ మైనస్ టూ జిఎక్స్ plus x1 square plus y1 square plus x1 square plus x1 x2 x1 x2 plus 2g x1 plus 2g x1 positive terms అన్ని ఒక పక్కకి negative terms అన్ని అన్ని అట్లా తీసుకుందాం అన్ని పాజిటివ్ ఇది పట్టుకుందాం xx1 ఇక్కడ ఆల్రెడీ ఈ xx2 xx2 plus 2gx plus yy1 plus yy2 plus 2fy is equal to x1 square plus y1 square plus x1 x2 plus y1 y2 plus 2gx1 plus 2fy1 you can check it అన్ని వచ్చినాయో సార్ చూసుకోవచ్చు xx1 xx2 2gx ఈ మూడు నెగిటివ్స్ పట్టుకొచ్చాము ఈ పక్కన పాజిటివ్స్ కూడా రాశాను అలాగే ఈ మూడు నెగిటివ్స్ పట్టుకోండి ఇప్పుడు ఇక్కడ నుండి ఈక్వేషన్ కార్డ్ అయిపోయింది దీన్ని గుర్తుపెట్టుకోవడం కష్టం కాబట్టి మనం కొన్ని నోటేషన్స్ లోకి కన్వర్ట్ చేయడానికి ట్రై చేద్దాం ఇది x ఇంటూ x1 ప్లస్ x2 ప్లస్ y ఇంటూ y1 ప్లస్ y2 s1 s2 s1 2 ఇట్లా మారుద్దాం s1 2 అంటే ఏంటి ఆల్రెడీ నోటేషన్ చెప్పాను ఎస్ వన్ ట్వంటీ ఏంటి ఎస్ వన్ ట్వంటీ ఎక్స్ వన్ ఎక్స్ టూ ప్లస్ వై వన్ వై టూ ప్లస్ జీ ఇంటూ ఎక్స్ వన్ ప్లస్ ఎక్స్ టూ ప్లస్ ఎఫ్ ఇంటూ వై వన్ ప్లస్ వై టూ ప్లస్ సి ఇలా కన్వర్ట్ చేయడానికి ట్రై చేద్దాం అలాగే ఎస్ వన్ అంటే కూడా మీకు ఇంతకుముందు చెప్పాను ఎక్స్ ఎక్స్ వన్ అని ఇలా రాద్దాం లేదు దీన్ని ఏం చేద్దాం దీన్ని ఎక్స్ ఎక్స్ వన్ ప్లస్ వై వై వన్ ప్లస్ వై వై వన్ ప్లస్ జీ ఇంటూ ఎక్స్ ప్లస్ ఎక్స్ వన్ నేను అడ్జస్ట్ చేస్తాను మీకు అర్థమయ్యేటట్టు చెప్తాను జీ ఇంటూ ఎక్స్ ప్లస్ ఎక్స్ వన్ ప్లస్ ఎఫ్ ఇంటూ వై ప్లస్ వై వన్ వై ప్లస్ వై వన్ నోటేషన్ ఫామ్ లో తీసుకొస్తున్నాం తర్వాత కాంపెన్సేట్ చేస్తాం ఎక్స్ ఎక్స్ వన్ అయిపోయింది ఇక్కడ వై వై వన్ కూడా అయిపోయింది టూ జీఎక్స్ జీఎక్స్ ఒకటి అయిపోయింది జీఎక్స్ వన్ ఎక్స్ట్రా యాడ్ చేశాను ప్లస్ మళ్ళీ చూద్దాం ఎక్స్ ఎక్స్ టూ ప్లస్ వై వై టూ ప్లస్ g into x plus x2 plus f into y plus y2 plus c ఇటు చూడండి xx1 ఇక్కడ ఉంది xx2 ఉంది yy1 yy2 ఉన్నాయి
gx ఇది ఒక gx 2gx అయిపోయింది gx1 ఇక్కడ లేదు gx2 లేదు ఇక్కడ fy సరిపోయింది అంటే ఇక్కడ gx1 x రాసాం gx2 x రాసాం fy1 fy2 c 2c అవన్నీ ఇటు పక్కన యాడ్ చేయడం ట్రై చేద్దాం x1 స్క్వేర్ ప్లస్ y1 స్క్వేర్ ప్లస్ 2gx1 ప్లస్ 2fy1 ప్లస్ c ఇటు పక్కన రెండు c లు యాడ్ చేసాం అందులో ఒక c ఇక్కడ యాడ్ చేశాం ఇక్కడ యాజ్ ఇస్ గా ఉన్నవే రాశాను ప్లస్ ఇప్పుడు ఇక్కడ x1 x2 ఉంది x1 x2 ప్లస్ y1 y2 ప్లస్ ఇక్కడ gx1 ఒక ఎక్స్ట్రా యాడ్ చేశాను gx2 యాడ్ చేశాను అది ఇక్కడ యాడ్ చేశాను g into x1 plus x2 ఇక్కడ fy1 fy2 యాడ్ చేశాను ఇక్కడ యాడ్ చేశాను f into y1 plus y2 plus c you can check it ఏమన్నా మిస్ అయినా కూడా మీరు చెక్ చేసుకోవచ్చు ఏం మిస్ అవో యాడ్ చేసి ఇప్పుడు ఇది ఇది s1 ప్లస్ ఇది s2 ప్లస్ ఇది s11 ప్లస్ ఇది s12 s11 అంటే x1 స్క్వేర్ ప్లస్ y1 స్క్వేర్ ప్లస్ 2gx1 ప్లస్ 2fy1 ప్లస్ c పాయింట్ p సర్కిల్ మీద ఉంది కాబట్టి s11 0 అవుతుంది ఇక్కడ కూడా రాశాను x1 స్క్వేర్ ప్లస్ y1 స్క్వేర్ ఇది కాబట్టి ఇది ఏమవుతుందంటే దేర్ఫోర్ s1 ప్లస్ s2 ఈజ్ ఈక్వల్ టు s12 సిన్స్ s11 ఈజ్ ఈక్వల్ టు 0 దిస్ ఈజ్ ది ఈక్వేషన్ ఆఫ్ ది కార్డ్ Okay, now I'll cancel it. From this equation of the con, I'll try to extract the equation of the tangent. How to extract the equation of the tangent? If you consider the circle like this, if you consider the circle like this, this is a node or a corollary, whatever you call. The equation is coached. Ikkada px1 y1 undi. Ikkada px1 y1 undi. ఇక్కడ qx2 అవుతుంది ఇది కార్డ్ ఈక్వేషన్ తీసుకున్నాం మొన్న డెఫినేషన్ ఏం చెప్పాం ఇఫ్ వన్ ఎక్స్ట్రీమిటీ ఆఫ్ ది కార్డ్ మూవింగ్ అలాంగ్ ది పాత్ ఆఫ్ ది కర్వ్ అండ్ అప్రోచెస్ ది అదర్ ఎక్స్ట్రీమిటీ దెన్ ది లిమిటింగ్ పొజిషన్ ఆఫ్ ది సీకెంట్ ది లిమిటింగ్ పొజిషన్ ఆఫ్ ది సీకెంట్ ఇస్ కాల్డ్ ద టాంజెంట్ అంటే ఈ పాయింట్ ఇలా మూవ్ అవుతూ ఇక్కడికి వచ్చేస్తుంది అంటే ఈ పాయింట్ ఇక్కడికి మూవ్ అవుతుందంటే q టెండ్స్ టు p అన్నమాట అంటే అర్థం ఏంటి x2 టెండ్స్ టు x1 and y2 tends to y1 అన్న ఇది అర్థం అప్పుడు ఈక్వేషన్ ఆఫ్ టాంజెంట్ ఈక్వేషన్ ఆఫ్ ది కార్డ్ pq ఏంటి ఈక్వేషన్ ఆఫ్ కార్డ్ ఇప్పుడే ప్రూవ్ చేశాం కార్డ్ pq ఏంటది s1 plus s2 is equal to s1 దీంట్లో ఈ అప్లై చేసాం అనుకోండి ఇప్పుడు దీంట్లో అప్లై చేస్తే మనం గమనించినట్లయితే 2 ఉన్న దగ్గర 1 వస్తుంది x2 x1 అయిపోతుంది y2 y1 అయిపోతుంది అంటే xx1 ఇది మిగిలిపోతుంది రెండో దాంట్లో xx2 ప్లస్ yy2 ఉన్నప్పుడు అది కూడా xx1 ప్లస్ yy1 ప్లస్ g అంటే 2s1 అని వచ్చేస్తుంది ఈ s12 వల్ల s11 అవుతుంది s11 0 కాబట్టి s1 ఈక్వల్ 0 అవుతుంది s1 ఈక్వల్ 0 అనేది ఈక్వేషన్ ఆఫ్ ది టాంజెంట్ అట్ p x1 y1 సో ది పాయింట్ మస్ట్ లై ఆన్ ద సర్కిల్ దెన్ ఓన్లీ యూ కెన్ డ్రా యు కెన్ హావ్ ఏ ఈక్వేషన్ సో ఈక్వేషన్ ఆఫ్ ది టాంజెంట్ equation of tangent at p x1 y1 on the circle s is equal to 0 is s1 equal to 0 దీనే మనం s1 equal to 0 అంటే మనకు తెలుసు దీనే ఇంకోటి ఏంటంటే ఈక్వేషన్ ఆఫ్ టాంజెంట్ at p x1 y1 on the circle x square plus y square equal to r square is s1 equal to 0 అంటే xx1 ప్లస్ వై వై వన్ ఇంతకు ముందు చెప్పిన నొటేషన్ ప్రకారంగా ఇక్కడ జీ లేదు ఎఫ్ కూడా లేదు మైనస్ ఆర్ స్క్వేర్ ఈక్వల్ టు జీరో ఇది ఈక్వేషన్ ఆఫ్ టాంజెంట్ ఆఫ్ సర్కిల్ అట్ పి ఎక్స్ వన్ వై వన్ అంటే ఈ సర్కిల్ ఇది వచ్చేసింది సో ఎక్స్ ఎక్స్ వన్ ప్లస్ వై వై వన్ ప్లస్ జీ ఇంటూ ఎక్స్ ప్లస్ ఎక్స్ వన్ ప్లస్ ఎఫ్ ఇంటూ వై ప్లస్ వై వన్ ప్లస్ సి ఈక్వల్ జీరో విచ్ ఇస్ నోటెడ్ విచ్ ఇస్ డినోటెడ్ బై ఎస్ వన్ ఈక్వల్ జీరో ఇది టాంజెంట్ ఇప్పుడు దీంట్లో ఒక జనరల్ లైన్ తీసుకుందాం ఒక జనరల్ లైన్ తీసుకుంటే వాట్ ఈస్ ద కండిషన్ ఫర్ ద లైన్ టు బి ఎ టాంజెంట్ ఫర్ ఎగ్జాంపుల్ ఇంకొక నోట్ అని తీసుకుందాం లెట్ us consider let y equal to mx plus c be the tangent be the tangent to the circle x square to y square equal to r square ఇప్పుడు దీని సెంటర్ ఏంటి సెంటర్ ఇక్కడ ఆరిజిన్
radius emo r, r emo radius, radius r. Intaku mundu lower conditions cheppanu ante position of a line with respect to cyclone intaku mundu oka video lo cheppanu. Dantlo chusinatlayite ila teeskunte ila kanukunte oka line ఇక్కడ పాయింట్ అనుకుంటే ఇది ఒక టాంజెంట్ అనుకుంటే ఇది y is equal to mx plus c అని తీసుకుంటే సెంటర్ నుంచి పర్పెండిక్యులర్ గీస్తే ఇక్కడికి వస్తుంది ఇది c ఇది c r is ఇక్కడ ఇది రేడియస్ అనుకుంటే ఇది పర్పెండిక్యులర్ డిస్టెన్స్ అనుకుంటే r equal to d అవుతుంది అని చెప్పాను అంటే ఇది కనుక టాంజెంట్ అయితే కండిషన్ ఏంటి సిన్స్ y is equal to mx plus c ఇస్ అ టాంజెంట్ వాట్ ఇస్ ద కండిషన్ ఇస్ అ టాంజెంట్ దెన్ perpendicular distance d is equal to r, perpendicular distance from center to the line is equal to radius, then d is equal to r raaskundam, then yavadu perpendicular distance c by root of 1 plus m square under modulus is equal to r, that implies c is equal to plus r minus r into root of 1 plus m square. This is the condition for the line to be a tangent. ఈ కండిషన్ యూస్ చేస్తూ ఇప్పుడు కొన్ని వేరే ఒక కండిషన్స్ ప్రూవ్ చేద్దాం. ఇది ఒకటి. నెక్స్ట్ కమింగ్ టు నెక్స్ట్ వన్, వాట్ ఇస్ ద నెక్స్ట్ వన్? నెక్స్ట్ పాయింట్ ఏంటంటే ఐ టేక్ ఎ సర్కిల్, ఐ టేక్ ఎ సర్కిల్, లెట్ ది సర్కిల్ బి ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఈక్వల్ టు ఆర్ స్క్వేర్. This is a tangent drawn from a point P at some level. You have to make a note of it. You must be very cautious. You should concentrate more. Ikkada ee point circle me ledu. Ippudu equation of tangent ante s1 equal 0 ani cheppukodu. S1 equal 0 eppudu avutundi if the point is on the circle. Ippudu point outside the circle. Emi ante bayata undi. Lena lopala undochu adu vere vishayam. Ippudu nenu oka bayata point teesukunnanu external point. Ee external point inchi rendu tangents giyachu ani cheptanu. అది ప్రూవ్ చేస్తాను ఎలా. ఈ టాంజెంట్ జనరల్ కండిషన్ తీసుకుందాం. ఇది వై ఈజ్ ఈక్వల్ టు ఎంఎక్స్ ప్లస్ సి అనుకుందాం. సి అంటే ఇప్పుడు ఇప్పుడే చెప్పాను టాంజెంట్ అయితే సి ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ ఆర్ ఇంటూ రూట్ ఆఫ్ వన్ ప్లస్ ఎం స్క్వేర్. సో ఈక్వేషన్ ఆఫ్ ద టాంజెంట్ ఏమవుతుంది? ఈక్వేషన్ ఆఫ్ ద టాంజెంట్, ఈక్వేషన్ ఆఫ్ ద టాంజెంట్ ఏమవుతుందంటే వై ఈజ్ ఈక్వల్ టు mx plus c, c అంటే ప్లస్ ఆర్ మైనస్ ఆర్ ఇంటూ రూట్ ఆఫ్ వన్ ప్లస్ ఎం స్క్వేర్. ఇది టాంజెంట్ కండిషన్. ఇఫ్ దిస్ లైన్ పాసెస్ త్రూ px1 పాయింట్, ఇఫ్ దీన్ని వన్ అందాం, ఇఫ్ వన్ పాసెస్ త్రూ, ఇఫ్ వన్ పాసెస్ త్రూ px1 y1, వాట్ ఈస్ గోయింగ్ టు హ్యాపన్? y1 ఈజ్ ఈక్వల్ టు mx1 ప్లస్ ఆర్ మైనస్ ఆర్ ఇంటూ రూట్ ఆఫ్ వన్ ప్లస్ ఎం స్క్వేర్. I mean to say y1 minus mx1 whole square is equal to r square into 1 plus m square. Let us simplify it. Let us simplify. So, if you simplify it, m square x1 square, m square x1 square minus 2m x1 y1 plus y1 square r square plus r square m square. Let us bring it to the side. This is x1 square minus r square into m square minus 2x1 y1 into m plus y1 square minus r square is equal to u. It is a quadratic equation m. Let us consider its discriminant. What is the discriminant? B square 4x1 square y1 square b square minus 4ac x1 square minus r square into y1 square minus r square. What happens? 4x1 square y1 square minus 4x1 square y1 square plus 4r square into x1 square plus 4r square into y1 square minus 4r to the power of 4. You can cancel these two terms and you can take 4r square common. What is 4r square? 4r square into what happens? x1 square plus y1 square minus r square. What is x1 square plus y1 square minus r square? S11. This is only a simple notation. S11. So, if you take this point outside, we will get discriminant. Now,
కండిషన్ ఇది 4 ఆర్స్ కే s1 వచ్చింది ఇప్పుడు ఏం చేద్దాం ఇప్పుడు పాయింట్ అవుట్ సైడ్ ఉంటే ఎలా ఇన్ సైడ్ ఉంటే ఎలా చూద్దాం నౌ కండిషన్ 1 ఇఫ్ p ఇస్ అవుట్ సైడ్ ద సర్కిల్ అవుట్ సైడ్ ది సర్కిల్ దెన్ s11 0 ఎందుకంటే మనం ఇంకొక ప్రీవియస్ వీడియోలో కొన్ని చెప్పాం ఏంటంటే పొజిషన్ ఆఫ్ ఎ పాయింట్ విత్ రెస్పెక్ట్ టు సర్కిల్ ఇఫ్ p ఇస్ అవుట్ సైడ్ ద సర్కిల్ s11 0 అని అంటే ఇప్పుడు డెల్టా గ్రేటర్ 0 డెల్టా గ్రేటర్ దెన్ 0 అంటే ఇట్ ఇంప్లైస్ ది క్వాడ్రాటిక్ ఈక్వేషన్ హస్ టు రియల్ అండ్ డిస్టింక్ట్ రూట్స్ రియల్ అండ్ డిస్టింక్ట్ రూట్స్ అని తెలుసుకోవడం టు రియల్ అండ్ డిస్టింక్ట్ రూట్స్ అంటే సో ఇఫ్ ద పాయింట్ ఇస్ అవుట్ సైడ్ ద సర్కిల్ యూ కెన్ డ్రా ఇట్ ఇంప్లైస్ two different tangents or two distinct tangents can be drawn to a circle from an external point from an external point from an external point this is what the condition is from an external point and a point outside anukunte two tangents ఒకవేళ కనుక ఇఫ్ p ఇస్ ఆన్ ద సర్కిల్ ఇఫ్ p ఇస్ ఆన్ ద సర్కిల్ వాట్ హ్యాపెన్స్ s11 ఈజ్ ఈక్వల్ టు 0 s11 ఈజ్ ఈక్వల్ టు 0 ఇంప్లైస్ డెల్టా ఈజ్ ఈక్వల్ టు 0 ఇంప్లైస్ ది టూ రూట్స్ ఆర్ రియల్ అండ్ ఈక్వల్ రియల్ అండ్ ఈక్వల్ వాట్ ఇట్ ఇంప్లైస్ దట్ It implies that two coincident tangents can be drawn. It implies that the two tangents drawn from P to the circle are coincident. Coincident. That is. Only one tangent can be drawn to the circle at a point on it, at a point on it. So circle తీసుకున్నప్పుడు point and outside is a two tangents can be drawn. If the point is on the circle, only one tangent can be drawn. ఒకవేళ ఇంకొక కండిషన్ తీసుకుంటే ఇఫ్ పి లైస్ ఇన్సైడ్ ద సర్కిల్ ఇఫ్ పి లైస్ ఇన్సైడ్ ద సర్కిల్ దెన్ ఎస్ వన్ వన్ లెస్ దెన్ జీరో ఇంప్లైస్ డెల్టా లెస్ దెన్ జీరో ఇంప్లైస్ ది టూ రూట్స్ ఆర్ ది రూట్స్ ఆర్ ఇమాజినరీ ఇమాజినరీ అయ్యేటప్పటికి మనకి స్లోప్ ఇమాజిన్ అయిపోతుంది రెండు స్లోప్స్ ఇమాజినరీ అంటే క్వాడ్రాటిక్ ఈక్వేషన్ ఏం కాబట్టి రెండు దేర్ఫోర్ నో టాంజెంట్ కెన్ బి డ్రాన్ టు ఎ సర్కిల్ కెన్ బి డ్రాన్ టు ఎ సర్కిల్ ఫ్రమ్ ఎ పాయింట్ ఇన్సైడ్ ద సర్కిల్ ఫ్రమ్ ఎ పాయింట్ ఇన్సైడ్ ది సర్కిల్ సో That's what's going to happen inside the circle. So, this is a concept. And a point outside will take place. Now, this is a concept. Let us consider a circle. Okay, external point. P, X, Y, Y. Now, previous condition, you can draw two tangents from this point to circle. Let these two tangents be meeting at A and B. Let this be a center. This is the point of contact. As we learned earlier, this must be perpendicular. And this is also perpendicular. You can draw a line joining these two. You can draw a line joining CP. Now, these two triangles are choose them. This is radius R. ఇది 90 ఈ సైడ్ ఈక్వల్ ఇది రైట్ యాంగిల్ ట్రయాంగిల్
అంటే ఇప్పుడు ap స్క్వేర్ ఈక్వల్ టు ఏమవుతుందంటే ap స్క్వేర్ ఓకే ఇలా చూస్తే ఇది రైట్ హ్యాండ్ ట్రయాంగిల్ కాబట్టి cp స్క్వేర్ మైనస్ r స్క్వేర్ అని వచ్చేస్తుంది దీంట్లో నుంచి చూస్తే వస్తుంది bp స్క్వేర్ ఈక్వల్ టు bp స్క్వేర్ ఈక్వల్ టు ఇది ఇది కావాలంటే cp స్క్వేర్ మైనస్ r స్క్వేర్ వస్తుంది అంటే ap ఈక్వల్ రూట్ ఆఫ్ cp స్క్వేర్ మైనస్ r స్క్వేర్ bp గా అంటే ది లెంగ్త్ ఆఫ్ ది టు టాంజెంట్స్ డ్రాన్ ఫ్రమ్ ద పాయింట్ విల్ బి సేమ్ అంటే వాట్ ఇస్ ద లెంగ్త్ ఆఫ్ టాంజెంట్ యాక్చువల్లీ లెంగ్త్ ఆఫ్ టాంజెంట్ అంటే ఇది ఒక సర్కిల్ ఏదో ఒక సర్కిల్ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఈక్వల్ టు ఆర్ స్క్వేర్ ఆర్ ఎస్ ఈక్వల్ టు జీరో ఎస్ ఈక్వల్ జీరో తీసుకుంటే పి అక్కడ ఉంటే లెట్ ఎస్ ఈజ్ ఈక్వల్ టు జీరో బి ఎ సర్కిల్ అండ్ పి ఎక్స్ వన్ వై వన్ బి అన్ ఎక్స్టర్నల్ పాయింట్ బి అన్ ఎక్స్టర్నల్ పాయింట్ ఇప్పుడు టూ టాంజెంట్స్ PA comma PB can be drawn to S equal 0 meeting it at A and B ipudu it implies PA is called ikkada find chedam డ్రాన్ ఎట్ ఏండ్ బి ఆల్రెడీ ఇక్కడ చూసాము ఏమని ఏపీ స్క్వేర్ ఈక్వల్ టు సిపి స్క్వేర్ మైనస్ ఆర్ స్క్వేర్ అవుతుంది అలాగే బీపీ స్క్వేర్ ఈక్వల్ టు కూడా సిపి స్క్వేర్ మైనస్ ఆర్ స్క్వేర్ అవుతుంది సో లెట్ ఎస్ ఈక్వల్ జీరో వేస్ అండ్ పి ఎక్స్ వన్ బి ఎక్స్ వన్ పాయింట్ టూ టాంజెంట్స్ పిఏ అండ్ పిబి కెన్ డ్రాన్ మీటింగ్ ఎట్ ఏండ్ బి పిఏ ఇస్ కాల్డ్ లెంగ్త్ ఆఫ్ ది టాంజెంట్ పిఏ ఇస్ కాల్డ్ ది లెంగ్త్ ఆఫ్ టాంజెంట్ సో లెంగ్త్ ఆఫ్ ది టాంజెంట్ అంటే ఏంటంటే ఒక ఎక్స్టర్నల్ పాయింట్ నుంచి టాంజెంట్ గీస్తే టాంజెంట్ సర్కిల్ ని ఎక్కడ మీట్ అవుతుందో ఆ పాయింట్ దాని పాయింట్ ఆఫ్ కాంటాక్ట్ అంటాం ఆ పిఏ ని లెంగ్త్ ఆఫ్ టాంజెంట్ అంటాం అండ్ పిఏ ఈజ్ ఈక్వల్ టు పిబి ఆల్సో నౌ దీని సెంటర్ మైనస్ జీ కామ మైనస్ ఎఫ్ ఇది రేడియస్ ఫ్రమ్ ట్రాంగిల్ సిఏపి PA స్క్వేర్ ఈక్వల్ టు అక్కడ రాశాం CP స్క్వేర్ మైనస్ R స్క్వేర్ వాట్ ఈస్ CP స్క్వేర్ మైనస్ R స్క్వేర్ లెట్ us see సో PA స్క్వేర్ ఈక్వల్ టు వాట్ ఈస్ CP స్క్వేర్ X1 ప్లస్ G హోల్ స్క్వేర్ ప్లస్ Y1 ప్లస్ F హోల్ స్క్వేర్ మైనస్ R స్క్వేర్ అండ్ G స్క్వేర్ ప్లస్ F స్క్వేర్ మైనస్ C లెట్ us సింప్లిఫై X1 స్క్వేర్ ప్లస్ Y1 స్క్వేర్ ప్లస్ టూ జీ ఎక్స్ వన్ మీరు చూడొచ్చు సింప్లిఫికేషన్స్ నేను అటు ఇటు అడ్జస్ట్ చేసి వస్తున్నాను టూ ఎఫ్ వై వన్ ప్లస్ జీ స్క్వేర్ ప్లస్ ఎఫ్ స్క్వేర్ మైనస్ జీ స్క్వేర్ మైనస్ ఎఫ్ స్క్వేర్ ప్లస్ సి ఇవన్నీ క్యాన్సిల్ ఇది నథింగ్ బట్ ఎస్ వన్ వన్ పిఏ ఈజ్ ఈక్వల్ టు రూట్ ఎస్ వన్ వన్ ఆల్రెడీ వీ కేమ్ టు కన్క్లూజన్ దట్ ద పాయింట్ ఈజ్ ఎక్స్టర్నల్ అండ్ ఎస్ వన్ వన్ సో పిఏ ఈక్వల్ టు రూట్ ఎస్ వన్ దిస్ ఈజ్ కాల్డ్ ది లెంగ్త్ ఆఫ్ ది టాంజెంట్ దిస్ ఈస్ కాల్డ్ ది లెంగ్త్ ఆఫ్ ది టాంజెంట్ ద సర్కిల్ నౌ ఐ విల్ డిస్కస్ వన్ మోర్ పాయింట్ వాట్ ఈస్ దట్ విల్ సీ ఐ కన్సిడర్ ఎ సర్కిల్ వన్స్ అగైన్ ఐ విల్ కన్సిడర్ ఎ సర్కిల్ ఇది ఎస్ ఈజ్ ఈక్వల్ టు జీరో ఎస్ ఈక్వల్ టు జీరో ఒక పాయింట్ ఇక్కడ తీసుకుందాం ఏంటి పాయింట్ పి ఎక్స్ పి అని తీసుకుంటాం టూ టాంజెంట్స్ కెన్ బి డ్రాన్ ఫ్రమ్ దిస్ పాయింట్ ఇది ఏ అనుకుందాం ఇది బి అనుకుందాం ఇది సెంటర్ సి లెట్ అస్ జాయిన్ దిస్ ఇది 90 ఇటు గీద్దాం ఇది 90 ఇది జాయిన్ చేద్దాం ఇది జాయిన్ చేద్దాం మీరు గమనించినట్లయితే ఇది తీటా అనుకుంటే ఈ సైడ్ ఈక్వల్ ఈ సైడ్ ఈక్వల్ ఎందుకంటే ఇది రేడియస్ ఇది రేడియస్ ఇది ఎట్లా కామన్ సైడ్ ఒక యాంగిల్ ఈక్వల్ సో ఈ రెండు మూడు సైడ్స్ ఈక్వల్ అయినాయి కాబట్టి ఒక యాంగిల్ కూడా ఈక్వల్ అవుతుంది కాబట్టి వీటిని కాంగ్రేట్ యాంగిల్స్ అంటే ఇప్పుడు ఇది 90 మైనస్ తీటా అయిపోతుంది
90 minus theta. This is theta ankunte ikkada ee side equal already ee rendu kuda equal kabatti ee triangle lo ee triangle lo three sides equal oka angle kuda equal kabatti idu automatic em avutundi idu kuda theta avutundi idu 90 minus theta avutundi. This is one point to be noted. So ee complete angle ento avutundi 2 theta avutundi. ఒకవేళ కంప్లీట్ యాంగిల్ థీటా తీసుకుంటే ఇది థీటా బై టూ, ఇది థీటా బై టూ అని వస్తుంది. ఇది 90 మైనస్ థీటా బై టూ వస్తుంది, ఇది 90 మైనస్ థీటా బై టూ వస్తుంది. సో ఫ్రమ్ దిస్ ట్రాంగిల్ సిన్స్ ఏసీ అండ్ బీసీ ఆర్ ఈక్వల్, ఈ ట్రాంగిల్ ఒక సైడ్ ఈ ట్రాంగిల్ ఏపీ అండ్ బీపీ ఆర్ ఈక్వల్, అఫ్కోర్స్ సిపి ఇస్ ఎ కామన్. సో ట్రాంగిల్స్ ఏసీపి అండ్ ట్రాంగిల్ బీసీపీ ఆర్ కాంగ్రుయెంట్ కాంగ్రియంట్ ఇలా తీసుకోవచ్చు. ఇప్పుడు కాబట్టి ఏమవుతుందంటే ఇట్ ఇంప్లైస్ యాంగిల్ ఏపీసీ ఈజ్ ఈక్వల్ టు యాంగిల్ బీపీసీ అని చెప్పచ్చు. ఏపీసీ ఈక్వల్ టు బీపీసీ అని చెప్పచ్చు. సో మనం అప్పుడు లెట్ యాంగిల్ ఏపీసీ ఈజ్ ఈక్వల్ టు థీటా బై టూ, ఇట్ ఇంప్లైస్ యాంగిల్ ఏపీబీ ఈజ్ ఈక్వల్ టు థీటా. ఇది యాంగిల్ బిట్వీన్ angle between the tangents, angle between the tangents drawn from an external point P to the circle. ఇప్పుడు from triangle ఆల్రెడీ యాంగిల్ తెలుసు 90 అని, ఎందుకంటే ఇక్కడ రాసుకోవచ్చు. ఇక్కడ కావాలంటే యాంగిల్ సిఏపి ఈక్వల్ టు యాంగిల్ సిబిపి ఈక్వల్ టు 90 తెలుసు. ఫ్రమ్ ట్రాంగిల్ ఏదో ఒక ట్రాంగిల్ తీసుకుందాం, సిఏపి తీసుకుందాం. సిఏపి సఫల రైట్ యాంగిల్ ట్రాంగిల్ టాన్ థీటా బై టూ ఈజ్ ఈక్వల్ టు టాన్ థీటా బై టూ ఈక్వల్ టు సిఏ బై ఏపి సిఏ బై పిఏ. వాట్ ఈజ్ సిఏ ఆర్ వాట్ ఈజ్ పిఏ? పిఏ ఈస్ రూట్ ఎస్ ఉన్నారు లెంగ్త్ ఆఫ్ ద టాంజెంట్. సో థీటా బై టూ ఈక్వల్ టు టాన్ ఇన్వర్స్ ఆర్ బై రూట్ ఎస్ అన్నారు. దెన్ వాట్ ఈస్ థీటా? ద యాంగిల్ బిట్వీన్ ద టాంజెంట్స్ టూ టాన్ ఇన్వర్స్ ఆర్ బై రూట్ ఎస్ అన్నారు. సో దిస్ ఈస్ ద యాంగిల్ బిట్వీన్ ది టాంజెంట్స్ డ్రాన్ ఫ్రమ్ అన్ ఎక్స్టర్నల్ పాయింట్ టు సర్కిల్. థీటా ఈక్వల్ టు టూ టాన్ ఇన్వర్స్ from this we can extract so many points. ఇంకొక పాయింట్ ఎక్స్టెండ్ చేద్దాం. దీంట్లో ఇఫ్ ద టాంజెంట్స్ ఆర్ పర్పెండిక్యులర్, ఇఫ్ ది టాంజెంట్స్ ఆర్ పర్పెండిక్యులర్ దెన్ థీటా ఈజ్ ఈక్వల్ టు 90. ఇట్ ఇంప్లైస్ టాన్ ఇన్వర్స్ ఆర్ బై రూట్ ఎస్ వన్ వన్ ఈజ్ ఈక్వల్ టు 90 కాదు 45 పై బై 4. ఇంప్లైస్ R by root S11 equal to tan pi by 4 into 1 implies R square equal to S11. R square equal to S11. The condition for the tangents to be perpendicular. Condition for the two tangents, the tangents drawn from P to be perpendicular. R square equal to S11. ఇంకా కొన్ని కండిషన్స్ గమనించవచ్చు. ఏం గమనించవచ్చు? ఇక్కడ యాంగిల్ సిఏపి ఈక్వల్ సిబిపి ఈక్వల్ టు 90 అని చెప్పాను. యాంగిల్ ఏపిసి ఏపిబి ఈజ్ ఈక్వల్ టు థీటా తెలుస్తుంది. థీటా ఇది కంప్లీట్ యాంగిల్, థీటా తెలిసిపోతుంది. ఇప్పుడు ఈ ట్రాంగిల్స్ అని గమనించినట్లయితే యాంగిల్ ఏసిపి ఈక్వల్ టు యాంగిల్ బీసీపి ఈక్వల్ టు 90 మైనస్ థీటా బై టూ అని తెలుస్తుంది. 90 మైనస్ థీటా బై టూ అంటే యాంగిల్ ఏసీబీ ఎంత అవుతుందంటే, యాంగిల్ ఏసీబీ ఎంత అవుతుందంటే 180 మైనస్ థీటా అవుతుంది. 180 మైనస్ థీటా ఈ టోటల్ యాంగిల్. ఇప్పుడు ఈ ట్రాంగిల్ మీరు గమనిస్తే యాంగిల్ ఏసీబీ ప్లస్ యాంగిల్ ఏపీబీ ఈజ్ ఈక్వల్ టు ఏపీబీ ఈక్వల్ టు దిస్ ఈజ్ 180 మైనస్ థీటా ప్లస్ దిస్ ఈజ్ థీటా. సో ఇట్ ఈస్ 180. సిమిలర్లీ
if you consider angle CAP plus angle CBP and this kunte, is 90, is 90. Implies this is 180. Ikkada idu oka quadrilateral. Ee quadrilateral lo sum of the opposite sides emainante 180 ayipoyindi. Implies quadrilateral CAPB is a cyclic quadrilateral. Is a cyclic quadrilateral. Cyclic quadrilateral vachindi. అంటే అర్థం ఏంటి సైక్లిక్ క్వాడ్రేటర్ వచ్చిందంటే ఇప్పుడు దీంట్లో నుంచి ఇంకా కొన్ని పాయింట్స్ చెప్పచ్చు ఏంటది ఇఫ్ థీటా ఇస్ ది యాంగిల్ బిట్వీన్ ది టూ టాంజెంట్స్ ది టూ టాంజెంట్స్ డ్రాన్ ఫ్రమ్ P టు ద సర్కిల్ P to the circle, that is angle APB is equal to theta, then angle at center C, angle at center C, that is angle ACB is equal to 180 minus theta. And then theta will see 180 minus theta. This theta will see 180 minus theta. ఇప్పుడు ఇంకొక పాయింట్ ఉన్నాం ఇది సైక్లిక్ క్వాడ్రేటర్ అన్నాం సైక్లిక్ క్వాడ్రేటర్ అంటే విచ్ ఈస్ అ సర్కిల్ విచ్ ఇస్ ఎ క్వాడ్రేటర్ ఇన్స్క్రైబ్డ్ ఇన్ ఎ సర్కిల్ అని అంటే ఇలాగ అంటే ఇప్పుడు దీని మీద సైక్లిక్ క్వాడ్రేటర్ కాబట్టి సిన్స్ CAPB ఇస్ అ సైక్లిక్ క్వాడ్రేటర్ CAPB ఇస్ ఎ సైక్లిక్ క్వాడ్రేటర్ వి కెన్ మేక్ ఎ నోట్ ఆఫ్ అనదర్ పాయింట్ ఆల్సో క్వాడ్రేటర్ Then the circle passing through P A B P ante external point A and B point P A B also passes through the center. ఆల్సో పాసెస్ ద సెంటర్ నెక్స్ట్ ఇంకొక పాయింట్ చెప్పచ్చు దీంట్లో ఇచ్చి వాట్ ఈస్ ది ఏరియా ఆఫ్ ది ట్రయాంగిల్ పిఏబి పిఏసి ఏరియా ఆఫ్ ట్రయాంగిల్ సిఏపి వాట్ ఈస్ ద ఏరియా ఆఫ్ ట్రయాంగిల్ సిఏపి హాఫ్ ఇంటూ సిఏపిలో ఇది 90 కాబట్టి ఏమి సిఏ ఇంటూ ఐ కెన్ సే పిఏ సో ఇప్పుడు ఇదేమవుతుంది హాఫ్ ఇంటూ సిఏ అంటే రేడియస్ ఆర్ పిఏ అంటే రూట్ ఎస్ ఇది ఏరియా ఆఫ్ ట్రయాంగిల్ సిఏపి ఇప్పుడు ఏరియా ఆఫ్ సైక్లిక్ క్వాడ్రిలేటరల్ ఏరియా ఆఫ్ సైక్లిక్ క్వాడ్రిలేటరల్ సిఏపిబి ఈజ్ ఈక్వల్ టు 2 ఇంటూ ఏరియా ఆఫ్ ట్రయాంగిల్ సిఏపి అంటే 2 ఇంటూ హాఫ్ ఇంటూ ఆర్ రూట్ ఎస్ వన్ సో ది ఏరియా ఈజ్ ఆర్ ఇంటూ రూట్ ఎస్ వన్ దిస్ ఈజ్ ఆల్సో వన్ ఆఫ్ ది పాయింట్ వి నోటెడ్ ఇది ఏరియా ఆఫ్ ది సైక్లిక్ క్వాడ్రేటర్ సో ఐ గో త్రూ వన్ మోర్ పాయింట్ నౌ అది వచ్చేసింది ఆర్ ఇంటూ రూట్ ఎస్ వన్ ఇప్పుడు ఈ సైక్లిక్ క్వాడ్రేటర్ నుంచి పోయే సర్కిల్ అంటే ఈ దీనికి సర్కిల్ ఏమో దీనికి ఈ సర్కిల్కి చూద్దాం ఏం ఇచ్చాడు ఇక్కడ సిఏపిబి ఈజ్ ఏ సైక్లిక్ క్వాడ్రిలేటర్ సైక్లిక్ క్వాడ్రిలేటర్ ఇక్కడ ఇది ఇది ఈ సర్కిల్ మీద ఉన్నటువంటి రెండు పాయింట్స్ అంటే సిపి ఈజ్ కాన్ దిస్ కాన్ ఈజ్ సబ్టెండింగ్ రైట్ యాంగిల్ ఎట్ పాయింట్ ఏ క్వాడ్రేటర్ హెన్స్ సిపి ఈజ్ ది డయామీటర్ సర్కంస్క్రైబింగ్ ది క్వాడ్రేటర్ సిఏపి సిఏపి ఎందుకని
CP is the diameter circles ringing called as CAPB. Indicating since angle CAP is 90. CAP is 90. And then the angle in the semicircle is 90. So angle CAP is 90. So CP is the diameter and the radius is equal to CP by 2. This is about the triangles and cyclic quadrilaterals. That's all. Next, I'll take. This is the